요거는 고객의 의뢰로 만들어진 건데요. 본인은 혀가드는 되게 힘들어 했어요. 혀가드를 밑에서 이렇게 혀 밑 뒤로 들어가는 이 혀가드는 되게 힘들어서 못 쓰겠다 한데 혀를 눌러주니까 되게 효과가 좋았다. 그래서 혀를 아주 안정적으로 편하게 눌러줄 수 있는 거를 만들어주면 좋겠다라고 해서 제가 이제 고안을 해본 거죠. 고객이 그렇게 의뢰를 하면 제가 만들어 본 것들은 해주면 되는데 제가 안 해본 것들도 있잖아요. 그럴 때는 일단은 저에게 만들어 봅니다. 제가 이걸 해서 만들어서 껴보고 할 수 있는 편안하고 기능을 잘 할 수 있는 디자인이 완성된 후에 그 다음에 고객이 낄 수 있게 그렇게 하는 거거든요.